మీకు తెలుసా, పిగ్స్ అనేటివి ఈ ప్రపంచంలోనే వెరీ క్లీనెస్ట్ యానిమల్స్. ఎందుకంటే ఇవి వాటి టాయిలెట్ ఏరియాని వాటి లివింగ్ ఏరియాకి అలాగే ఫీడింగ్ ఏరియాకి చాలా దూరంగా ఉంచుతాయి. అలాగే వీటికి మనలాగా చెమట పట్టదు, ఎందుకంటే వీటికి స్వేద గ్రంథులు ఉండవు. ఇందుకోసం ఇవి వాటి బాడీ టెంపరేచర్ని కూల్ చేసుకోవడానికి బుడదలో పొల్లుతాయి. దీనివల్ల అవి డర్టీగా ఉన్నట్లు మనం గమనిస్తాం. ఫ్యాక్ట్ నెంబర్ 2. రీసెంట్ స్టడీస్ ప్రకారం చిల్డ్రన్స్ అనేవారు ఒక రోజుకి 400 సార్లు నవ్వుతారు. అదే ఉమెన్ అయితే 62 సార్లు, మెన్ అయితే కేవలం 8 సార్లు మాత్రమే ఒక రోజుకి నవ్వుతారు. ఫ్యాక్ట్ నెంబర్ 3. హార్వర్డ్ రీసెర్చర్స్ ప్రకారం ఎవరైతే ప్రతి విషయంలో లేట్గా ఉంటారో వాళ్ళు ఎక్కువ కాలం బతుకుతారు, అలాగే ఆరోగ్యంగా ఉంటారు.